কও চাইন বা, রশি দি বান্ধি আর কয়দিন প্যান্ট ফিনতাম? অউ দোকান থাকি বেল্ট এছা লইলে, আছে নি দোকানো? ভাই, কিতা নিতায়? এছা বেল্ট দেখাও রে বা আমারে। উবাক্কা ভাই, দেখাইয়ার। অকছায় দেখো চাইন ভাই, অইবো নি? খুব বালা বেল্ট ভাই। দেখিও বা দেও চাই, তুমি বালা কইলে তো অইতো না, আমার ফিন্নো তো সুন্দর লাগতো অইবো, তবু আমি নিতাম, অইবো ইকছায়। ও বা, ইকছার দাম কত বা? 150 টেকা ভাই। না, আমি 150 দিতাম না, 100 টেকা দিমু। 100 টেকা তো কম অই যায়। আচ্ছা ভাই, দিলেন। ইকছা বেল্ট চামড়া নি না কিতা? দূর, যেছাতা অউক। অউ নেও বা তুমার টেকা। কইরাম, ও বা ভাই, একটা কথা হুনি যাও। কিতা অইছে বা? কইরাম বা ভাই, অউ একছা বেল্ট নিরা, 10 বছরর গ্যারান্টি, 10 বছরে ফিন্দিয়া কিচ্ছু করতে পারতায় না। ই কিতা বা, হে দেখি 10 বছরর গ্যারান্টি দের। ও বা, এক কাম করো, আমার অউ টেকাটা দেও চাই বা। টেকা দি কিতা করতা ভাই আবার? টেকা দি কিতা করতাম? অউ নেও তুমার বেল্ট, আমার বেল্ট লাগতো না। ও ভাই, ও ভাই, ও ভাই, হুনি যাও, ই বেল্ট থুইয়া যাও কেনে, বেল্ট নিতায় না নি? বেল্ট আবার কিতা লাগি আমি নিতাম? আমি কয় বছর বাঁচমু ইখান তুই কইলে, আমারে 10 বছরর গ্যারান্টি দিলাস। 10 বছরর বেশি আমি বাঁচার আমার ইচ্ছা। তুই দেখি অখন আমার হায়াত কমাইলাস। তে আমি তোর বেল্ট নিমু কিলা? আমার নিয়ত আছিল আমি 60-70 বছর বাঁচমু। তুই দেখি আমার 10 বছরর গ্যারান্টি দিলাস। তে তোর দোকান থাকি আমি বেল্ট নিমু কিলা? ও বা ভাই, আমি তো একটা কথার কথা কইলাম বা। তুমি দেখি কথাটা সিরিয়াসলি নিলায় গি। আমি অউ কথা কইছি বা, 10 বছরে ফিন্দিয়া বেল্ট ইকছা কুন্তা করতে পারতায় না। অখান কইলাম। এ বেটা, তুই আমারে বুঝাইস না, আমি বুঝতে বুঝতে অতার লাগি রশি দি প্যান্ট ফিন্দিয়ার। তুই তুমরার দোকানো আই না, তুমরা খালি এই আল্লাহ হায়াত কমাইলাও। তুমরার দোকান থাকি নিতাম না, যাইয়ার গি আমি অন্য দোকান থাকি লইমু।